안녕하세요, 언니입니다. 오늘은 제가가 아니라 제가 한 거거든요. 오늘은요, 저희가요, 이 선풍기를, 곰돌이 선풍기를 개봉박도 하고, 아이돌 상황극을 안 하도록 하겠습니다. 자, 이거 먼저 제가 이걸 샀는데요. 얘 일부러 곰을 샀냐면 토끼는 마음에 안 들거든요. 그래서 이걸 샀고요. 제가 이름을 지어줬는데 이름은 라이언입니다. 일단은 제가 얘 라이언 이름이 라이언이라고 지었습니다. 근데 이게 얘를 다 분리할 수 있다고 들었는데요. 근데 중요한 건 여기 배터리가 충전할 수 있고 여기 이렇게 막 조정할 수도 있는데요. 그냥 얼마큼 정도면 1만 눌러도 되고 더 많이면 2 해도 되는데 일단 중요한 건 이게 분리된대요. 봐봐요. 이걸 이렇게 잡고 오른쪽으로 이렇게 돌리세요. 너무 힘들어요. 혼자 실컷 찍으세요. 드디어 뺐는데요. 드디어 뺐습니다. 야, 이제 나가도록 하겠습니다. 아주 쉽게 빠졌는데요. 근데 중요한 건 여기 얘 빨리 끊어질 수도 있어요. 어디? 나 봐봐. 아이고. 그리고요, 얘는 못 구부리는데요. 중요한 건 얘도 뺄 수 있는데 얘를 한번 빼도록 하겠습니다. 야, 걔는 빼면 못 묶을걸 너? 왜? 야, 솔직히 얘는 좀 심하다. 얘까지 빼는 거야. 지금 동영상 찍고 있는데 귀동말이 나오냐? 자, 이거 너무 힘들어요. 하는 게요. 동영상을 찍고요. 시그널 안무 배우기도 찍을 거니까. 시그널을 보내, 찌릿. 난 나로 왔네, 왜 나는 이 언니 만날 때마다 마음이 담아 찌릿 기다렸잖아 따고 있잖아 왜 지금 이거 한번 더 춤이 왜 나올까? 빨리 해보세요. 나 지금 조립해야 돼. 너무 힘들어요. 그래. 저 이것으로 마감을 하도록 하겠습니다.